นี่คือบายเสมา วัดป่าบ้านอ่าง ตำนานลุงปาด หลงเข้าเมืองบดเมืองลับแล เป็นเวลา 7 มื้อ 7 คืนแล้ว นี่แหละวัดป่าละอันนี้ ที่ลุงปรารถนาหายเข้ามาในวัดป่านั่นน่ะ เป็นเวลา 7 มื้อ 7 คืนเลยนี่ เข้ามากะมีผู้หญิงได้ชวนเข้ามาของเรา อยู่ในวัดป่าบ้านอ่าง ตำบลนาตาลนี่ ลุงปรารถนาเพิ่นได้มายืนยันตัวตนแล้ว คลิปผู้ข้าสองเทื่อได้ออกมาสองเทื่อได้ มื้อนี้ได้โอกาสพบเพิ่นเนาะ ก็ได้ไปเอาภาพเพิ่นมายืนยันได้ ลุงปาด บ้านอ่าง ตำบลนาตาลนะ อันนี้ก็บายเสมาเด้นี่ บายเสมาวัดป่าแล้วนี่ นี่บายเสมาแล้วนี่ ต่ำๆ นี่ อันนี้ก็ได้แม่นได้นี่ บายเสมา วัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ นี่แหละ หม่องนี่แหละคือเมืองบังบด เมืองลับแลที่อันลุงปรารถนาหายเข้ามาเป็นเวลา 7 มื้อ 7 คืนได้ เพิ่นเว้าในบ้านเมืองเขาเจ้าว่าเป็นคนหัวล้านนะ ผู้ชายหัวล้านมันยิ่งงาม เพิ่นเว้า ลุงปรารถนาเว้าให้ฟังนี่ล่ะ บายเสมาในวัดนี่หลายได้ วัดป่าบ้านอ่าง ตำบลนาตาลนี่ นี่ครับ วัดป่าเนี่ยคือเมืองบด เมืองลับแล ตำนานลุงปาดหายเข้ามาแล้วนี่เป็นเวลา 7 มื้อ 7 คืนนะ บ่แม่นธรรมดาแล้ว กินข้าวทิพย์อิ่มทิพย์อย่างนี้ ข้าวก็กินทิพย์อิ่มทิพย์ นี่คือมีแต่บายเสมาหมดแดงนี่ พี่น้อง นี่แหละบายเสมานะ ผู้ข้าเอามาให้เบิ่งว่าง่าย เหตุการณ์เรื่องบายเสมา แล้วก็เรื่องเว้าเรื่องอันลุงปาดหายเข้ามาวัดป่านี่ มีคนชวนเข้ามา แม่หญิงก็งาม เก้าผมเลยพี่น้อง มวยผมขึ้นในจอมขมม ว่าง่ายเขานะ เก้าผม นี่แหละคือบายเสมาละนี่ หลายใบแล้ว อ้อมโบสถ์นี่แหละ อ้อมโบสถ์ อ้อมโบสถ์ละนี่ วันนี้ผู้ข้าเอาลุงปาดมายืนยัน แล้วก็เลยมาถ่ายเรื่องวัดวาอาราม หม่องนี้คือเป็นเมืองบังบด เมืองลับแล มีวัดในหม่องนี้ ภาคหนึ่งก็เป็นวัดต่างหากได้ เป็นวัดแต่เขาเจ้านับถือศาสนาพุทธได้ ลุงปาดเว้า เขาเจ้านับถือศาสนาพุทธได้ อันคนบังบดเมืองลับแลนี่ก็ได้ มื้อนี้ผู้ข้าปานคำมาชมมาเว้ามาจาเนาะ เรื่องจริงผ่านจอ เรื่องลุงปาดหายเข้ามาในวัดป่านี่เป็นเวลา 7 มื้อ 7 คืน กินทิพย์อิ่มทิพย์เพิ่นเว้า กินทิพย์ได้ นึกหยังก็ได้กินเพิ่นเว้านี่ นี่แหละบายเสมาอ้อมเด้ อ้อมเนี่ย อ้อมโบสถ์เนี่ย อ้อมโบสถ์วัดป่านี่ นี่ มื้อนี้เอาคลิปอันเรื่องจริงผ่านจอ เรื่องลุงปาด สัมภาษณ์ลุงปาดมาได้ อันนี้ก็แม่นได้บายเสมา นี่ก็แม่น เมื่อกี้นี้ไปสัมภาษณ์ลุงปาดแต่เฮือนได้ซ่านบ่ได้ พอลุงปาดนี่ออกรายการผู้ข้ารอบสอง รอบสองก็ได้ รอบสองแล้วมื้อนี้ก็มาเอาภาพอันวัดวาอารามเรื่องหม่องนี่แหละคือเป็นเมืองบังบด เมืองลับแลของไทบ้านอ่าง แล้วหม่องนี้ลุงปาดเป็นผู้ได้เข้ามาในเมืองอันนี้ แล้วก็เป็นเวลา 7 มื้อ 7 คืน เพิ่นยังมีชีวิตอยู่ได้ ลุงปรารถนา ลูกชายของหลวงปู่เรียบวัดถ้ำจอหัวได้ หลวงปู่เรียบเพิ่นบ่ได้มีได้ เพิ่นได้ละสังขารไปจากโลกนี้แล้ว เหลือแต่นายปรารถนานั่นล่ะยังมีชีวิตอยู่ คนบ้านอ่าง ตำบลนาตาล เป็นลูกชายของหลวงปู่เรียบวัดถ้ำจอหัวเด้ ผู้ข้าปานคำมาชม มาเว้ามาจา เอาเรื่องจริงผ่านจอมาให้เบิ่งนี่ล่ะ วัดป่าคือเมืองบังบด เมืองลับแล